ކޮންމެހެން ދާން ޖެހިގެން ނޫނިއްޔާ ބޭރުތެރެ ނޫޅުމާ އަދި މީހުން އެއްވާ ތަންތަނަށް ދާނަމަ، އެތާގެ ބެހެއްޓޭ މިންވަރަކުން ގައިދުރުކަން ބެހެއްޓުމާ އަދި ވަރަށް މުހިއްމު ކަމެއް މަގުމަތީގެ ބޭރުތެރޭ އުޅޭ ހުރިހާ ވަގުތެއްގަ ހަމަ މާސްކް އެޅުން. މާސްކް އެޅުމަކީ މި ބަލިން ރައްކާތެރިވުމަށް އެޅޭ އެންމެ ބޮޑު އެއް ފިޔަވަޅު ކަމަށް ވާތީވެ، އެކަން އަދިވެސް ދޫކޮށްލާ ހިސާބަކަށް އަޅުމެންގެ ހާލަތެއް ނުދޭ. އެހެން އަދިވެސް ހަމަ މާސްކް އެޅުމުން ވަރަށް މުހިއްމު. ދެން މި ހިސާބުން އަޅުގަނޑު ޖެހިލާނަން މި އަޅުމެންނާއެކު މި ޕްރޮގްރާމްގަ ބައިވެރިވާ ބޭފުޅާ މި އަބްދުﷲ މައުރޫފް، އެއީ އަޅުމެންގެ އަތޮޅު ކްލަސްޓަރގެ ހެޑަށް. އެބޭފުޅާގެ އަތޮޅު ތެރޭގެ ހާލަތުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. މި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އެނގިވަޑައިގަންނަވާނެ ފަދައިން، މި ދޭތެރަކުން އަޅުމެންނަށް ހަމަ ކޮވިޑް ކޭސްތައް މުޅި ރާއްޖޭގަވެސް ވަރަށް ބޮޑަށް ހަމަ ކޮންޓްރޯލް ކުރެވި، އަދަދުތައް އެއްވަރެއްގަ ހިފެހެއްޓިގެން މިދިޔައީ. އެހެނަސް މި އަޅުމެންގެ އަތޮޅު ތެރޭގަ ތަފާތު ހިސާބުތަކަށް ބަލާއިރުގަ މި ނޮވެމްބަރު މަސް ވެގެން ފެށިންސުރެ މިއަދާ ހަމަޔަށް ހަމަ ކޮންމެސް ވަރަކަށް މި ނޮވެމްބަރު މަސް ތެރޭގަ އަތޮޅު ތެރޭގަ ތަންކޮޅެއް ގިނައިން ނަމަވެސް ރަށްތައް މޮނިޓަރިންއަށް ލެވި އަދި އަތޮޅު ތެރޭގެ ކޭސްތައް މި ފާއިތުވެދިޔަ މަހެއްހާ ދުވަސް މިދިޔައީ އިތުރުވަމުން. އަޅުމެންނަށް މިވަގުތު އިއްޔެ އިރުއޮއްސި 6ކާ ހަމަޔަށް ލިބިފަ ހުރި ތަފާތު ހިސާބުތަކަށް ބަލާއިރުގަ މިވަގުތު 69 ރަށެއްގަ އެކްޓިވް ކޭސް ހުރި. އޭގެ ތެރޭގަ 1136 އެކްޓިވް ކޭސް މިވަގުތު މުޅި ޖުމްލަ އަތޮޅު ތެރޭގަ އެބަހުރިކަން ފާހަގަކުރަން. މި އަދި 19 ރަށެއް މޮނިޓަރިން ހާލަތަށް ގެނެވި، އެޑްމިޓް ކުރެވިގެން ފަރުވާ ދެމުންދާ އަށް ފަރާތެއް އަތޮޅު ތެރޭގަ އަޅުމެން މިވަގުތު މި ފަރުވާ ދެމުން އެބަ ގެންދާ. ދެން އަތޮޅު ތެރޭގަ ހާލަތަށް ބަލާއިރުގަ މިވަގުތު އެންމެ ގިނަ ކޭސް އޮތް އެއްތަނަކަށް ހަމަ މި ފާހަގަކޮށްލެވޭ އައްޑޫ އަތޮޅު. އެގޮތުން އައްޑޫގަ މި އައްޑޫ އަތޮޅުގަ 291 ކޭސް އައްޑޫގެ އެކި ރަށްތަކުގެ މަތިން ހުރިކަން ފާހަގަކުރަން. އަޅުގަނޑު ހަމަ އައްޑޫގެ ތަފާތު ހިސާބުތަކަށް ބަލާއިރު މިވަގުތު އެކްޓިވް ކޭސް އައްޑޫ ހިތަދޫގެ 165 ކޭސް، މަރަދޫގެ 43 ކޭސް، މަރަދޫ ފޭދޫ ފަސް ކޭސް، އަދި ފޭދޫގަ މި 41 ކޭސް، އަދި ހުޅުދޫގަ ފަސް ކޭސް، މީދޫގަ މި 30 ކޭސް، އަދި އައްޑޫ ގަމުގަ ދެ ކޭސްއެއް އެކްޓިވް ކޭސް ގޮތުގަ ހުރިކަން ފާހަގަކުރެވޭ. އޭގެ އިތުރުން އިތުރު އަށް ރަށެއްގަ އަޅުގަނޑުމެންނަށް ހަމަ މި 30އަށްވުރެ ގިނަ ކޭސްތައް އެކްޓިވް ކޭސް ގޮތުގަ އެބަހުރި. އޭގެ ތެރޭގަ ނޫނު ހޮޅުދޫ، ގާފްއަލިފް ވިލިނގިލި، ލާމު ގަން، ތާ ތިމަރަފުށި، ރާ މަޑުއްވަރި، ނޫނު ވެލިދޫ، ފޯމުލައް އަދި ވިލިނގިލި، މި ފޯމުލައް ފާހަގަކުރެވޭ އިނގޭތޯ. އެހެންމަ މި ރަށްތަކުގަވެސް އަޅުމެންނަށް ހަމަ މި މައިގަނޑު ގޮތެއްގަ ފާހަގަކުރެވި މިދަނީ ހާއްސަކޮށް މި މޫވްމަންޓް ހައި ރަށްރަށުގަ ހަމަ ގިނަ އަދަދަކަށް ދޭތެރެއަކުން ހަމަ ކޭސްތައް ފެނިލާފަ ކޮންޓްރޯލް ކުރެވިފަ އަނެއްކާވެސް މޮނިޓަރިން ހާލަތަށް ގެނެވިގެން މި ކޭސްތައް އިތުރުވަމުން ދާކަން. މި އަޅުމެންނަށް ހަމަ މި ޑޮކްޓަރ އަފްޒަލް ފާހަގަކުރި ފަދައިން އަތޮޅު ތެރެއިން ވެސް އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، މިހާރު ކޮންމެސް ވަރަކަށް ކޮވިޑުގެ މި މަސައްކަތްތައް ކުރަމުން ދާއިރުގަ އެންމެ އެކަށީގެންވާ މި މައުލޫމާތު ނުލިބޭކަން. މިސާލަކަށް ކޮންޓެކްޓް ޓްރޭސިން ހަދަމުން ދާއިރުގަ ކޮންޓެކްޓް ޓްރޭސިންއަށް އެންމެ އެކަށީގެންވާ ވަރަށް އެ މައުލޫމާތު ނުލިބޭ ކަމަށް ވަންޏާ އަތޮޅު ތެރޭގަ ވަރަށް ފަސޭހައިން މި ބަލި އެބަ ފެތުރިގެންދޭ. ހާއްސަކޮށް މި ރަށްރަށުގަ ދިރިއުޅުމުގެ ކަންކަން މި ހުންނަ ގޮތުން އެއްބަޔަކު އަނެއްބަޔަކާ ވަރަށް ބޮޑަށް މަސްހުނިވެ އެކީގަ އުޅެމުން މިދަނީ. އުޅޭއިރުގަ އަޅުމެންނަށް އެ ކޮންޓެކްޓުންކަން އެނގޭ ހިސާބުން އެކަހެރި ނުކުރެވޭ ކަމަށް ވާނަމަ، ބަލި ކޮންޓްރޯލް ކުރަން ވަރަށް ބޮޑަށް އުނދަގޫވެގެން ދާނެ. އެހެންމަ އަޅުމެން ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން އަތޮޅު ތެރޭގަވެސް ހަމަ ކޮންޓެކްޓް ޓްރޭސިންއަށް އާއްމުންގެ އެއްބާރުލުން ދިނުމަށާ އަދި އަޅުގަނޑުމެން އަތޮޅު ތެރޭގަ ކޭސްތައް ނޫޅޭ ރަށްރަށުގަވެސް ހާއްސަކޮށް މި މޫވްމަންޓް ހައި ރަށްރަށުގަ މި ރެންޑަމް ސާމްޕަލް ނެގުމުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދެވޭ. އެއީ އެ ރަށްރަށުގަ ބަލި އުޅޭތޯ ދެނެގަތުމަށްޓަކާ. އެހެނަސް އެންމެ އެކަށީގެންވާ ތަރުހީބެއް މިހާރު މި ރެންޑަމް ސާމްޕަލްއަށް ވެސް ނުލިބޭކަން ހަމަ ހިތާމައާއެކީ ފާހަގަކުރަން. ހަމަ އަޅުމެންނަށް މި ރަށެއްގެ ހާލަތު ދެނެގަތުމަށްޓަކާ ކުރެވޭ އެންމެ ބޮޑު އެއް ދިރާސާއަކީ ނުވަތަ އެންމެ ބޮޑު އެއް ކާމިޔާބީއަކީ އަޅުމެންނަށް އެ ހާލަތު އެނގެން އޮތީ އެ ސާމްޕަލްތައް ލިބިގެން. އެހެންމަ އަޅުން ވަރަށް ބޮޑަށް އެދެން ހަމަ ރެންޑަމް ސާމްޕަލް ދިނުމުގަވެސް އަތޮޅު ތެރޭގަ އެއްބާރުލުން ދިނުމަށް. އިނގޭތޯ؟ ދެން މި މިއަދާ ހަމަޔަށް މި ދިޔަ ފާއިތުވެދިޔަ ދުވަސްތަކުގަ އަތޮޅު ތެރޭގެ ޓާސްކް ފޯސްތަކުން ވެސް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަމުން ގެންދެވި. އަޅުން ހަމަ އެކަން ޝުކުރުވެރިކަމާއެކީ ފާހަގަކުރަން. އަޅުގަނޑުމެންނަށް ތަފާތު އެކި މި ހާލަތްތަކުގަ އެ ވަގުތަކާ ހާލަތާ ގުޅޭ ގޮތުން އެކި ރަށްރަށަށް އެކި މެޝާސްތައް ވެސް ނެގަމުން މިދަނީ. ހާއްސަކޮށް މޮނިޓަރިން ހާލަތުގަ ނެގޭ ފިޔަވަޅުތަކާ އެކީގަ އަޅުމެން ގިނަ ދުވަސްވެގެންދާ ރަށްރަށުގަ މިސާލަކަށް އައްޑޫ އަތޮޅުގަ މިވަގުތު ފުދޭވަރަކަށް ގިނަ ދުވަސްވެގެންދާ މި ރަށްތައް އެބަހުރި މޮނިޓަރިން ހާލަތުގަ. އެހެނަސް އަޅުމެންނަށް ބައެއް މި މެޝާސްތައް އެ ހާލަތަކާ ގުޅިގެން އެބަ ބަދަލުކުރޭ. މިސާލަކަށް ސްކޫލްތައް ވަކި އުމުރުފުރާތަކަށް ކިޔަވައިދޭން ފެށުމާ، ކެފޭ ރެސްޓޯރެންޓްތަކުގެ ހިދުމަތް ދޭން ފެށުމާ، އަދި މި ބައެއް ދަތުރުފަތުރުތައް އަތޮޅު ތެރޭގަ އަތޮޅު ފެރީތަކާ މިކަހަލަ ބައެއް މޫވްމަންޓްސްތަކަށް ބަދަލުތަކެއް އެބަ ގެނެވޭ. އަޅުމެންގެ އަބަދުވެސް މި ދެންނެވި ގޮތަށް ނިންމުން ނިންމާއިރުގަ އެންމެ ބޮޑު އަމާޒަކަށް ވަނީ އެ ބަލި ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތް ކުރުން. އަޅުމެން މި ދެންނެވި ގޮތަށް އަދި ހުޅުވާލި ކަމުގަ ވިޔަސް، މިސާލަކަށް މޮނިޓަރިން ހާލަތު އުވާލި ކަމުގަ ވިޔަސް، އެ ރަށްރަށުގަ ރައްކާތެރިވުމުގެ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅު، މިސާލަކަށް ކެފޭ ރެސްޓޯރެންޓްތަކުގެ ގައިދުރުކަން ބެހެއްޓުމާ، މި ބަލީގެ އަލާމަތް ހުންނަ ފަރާތްތައް ރިޕޯޓް ކުރުމާ، ސާމްޕަލް ނެގުމާ، އަދި ހަމަ އެހެންމެ ރަށުތެރޭގަ މާސްކު އެޅުމާ، މިކަންކަމަކީ އަޅުމެން މިހާރުވެސް އެ އުސޫލުތަކަށް ބަދަލެއް ނުގެންނަން. އެންމެ ފުރަތަމަ ދުވަހެކޭވެސް އެއްގޮތަށް އަޅުގަނޑުމެން ހަމަ މި އުސޫލުތައް އެބަ ދަމަހައްޓާ. އެހެނަސް މި މޮނިޓަރިން ހާލަތަށް ލެވިފަ ހުރި ރަށްރަށުގަވެސް އަޅުގަނޑު ހަމަ ހިތާމައާއެކީ ފާހަގަކުރަން މާސްކު އެޅުން ވެސް ވަރަށް ބޮޑުތަން ކުޑަވެފަ މިވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދެން ހަމަ މާސްކަކީ އަދިވެސް އަޅުމެން ހަމަ މި އެޗްޕީއޭގެ މި އުސޫލުތަކާ އެއްގޮތަށް މާސްކު އެޅުވުމާ އަދި އާއްމު ތަންތަނުގެ ހިދުމަތް ދިނުމުގަ މި އެޗްޕީއޭގެ މި ގައިޑްލައިންތަކާ އެއްގޮތަށް ހިދުމަތްތައް ބައްޓަން ކުރުމަށް. އިނގޭތޯ؟ އަޅުމެން ހަމަ މިވަގުތު އަތޮޅު ތެރޭގެ ހާލަތަށް ބަލާއިރު އަޅުން ހަމަ ވަރަށް ފާހަގަކޮށްލާނަން މި ކޭސްތަކުގެ މިދެންނެވި ގޮތަށް ޓްރެންޑް ކޮންމެސް ވަރަކަށް އިތުރުވެފަ ވީ ނަމަވެސް، ކޭސްތައް އަޅުމެން ހަމަ މޮނިޓާކޮށް، މިކަންކަން ބަލަމުންދާކަން ހަމަ އަޅުގަނޑުމެންގެ ފަރާތުން ދޭންޖެހޭ ހަމަ ފުލް ކޮމިޓްމަންޓް އަތޮޅުތަކަށް ދެމުން ދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަނީ ނޭޝަނަލް ވެކްސިން ޕްރޮގްރާމްގެ ފަރާތުން ހައްވާ ގުރޭޝާއަށް ވެކްސިނާ ބޫސްޓަރ ޑޯޒްގެ މައުލޫމާތު އެރުމަށްޓަކާ. އައްސަލާމު ޢަލައިކުމް. ތެންކް ޔޫ އިނގޭތޯ ޑޮކްޓަރ އަފްޒަލް. އަޅުގަނޑު ބޮޑަށް އަލިއަޅުވާލާނީ ބޫސްޓަރ ޑޯޒްއަށް. މިގޮތުން އަނެއް ރާއްޖޭގަ މިހާތަނަށް 7293 މީހަކު މިވަނީ އަނެއް ބޫސްޓަރ ޑޯޒް ޖަހާފަ. ދިވެހިރާއްޖޭގަ އަނެއް އަޅުގަނޑުމެން ބޫސްޓަރ ޑޯޒްގެ ގޮތުގަ މިދެނީ ފައިޒާ. އެއީ ރާއްޖޭގަ ޕްރޮވައިޑް ކޮށްދޭ ވެކްސިންގެ ތެރެއިން ކޮވިޝީލްޑް، އެސްޓްރާޒެނިކާ، ސިނޮފާމް އަދި ފައިޒާ މި ހަތަރު ވެކްސިނުން ކޮންމެ ވެކްސިނެއް ޖަހާފަވެސް ދެވަނަ ޑޯޒް ޖެހުމަށްފަހު 6 މަސް ވެފައިވާ މީހުންނަށް. މިގޮތުން އަޅުގަނޑުމެން ބޫސްޓަރ ޑޯޒް ހުޅުވާލަމުން މިގެންދަނީ ކެޓަގަރީއަކަށް ފަހު ކެޓަގަރީއެއް. މިވަގުތު ހުޅުވާލެވިފަ ކެޓަގަރީތަކުގަ މި ހިމެނެނީ ފްރޮންޓްލައިންގަ މަސައްކަތްކުރާ ސިއްހީ ހިދުމަތްތެރިންގެ އިތުރުން އުމުރުން 50 އަހަރުން މަތީގެ ހުރިހާ ބޭފުޅުން. އަދި މީގެ އިތުރުން ދިފާއީ ނިޒާމުގެ ބަލިކަށި މީހުންގެ ތެރެއިން ހަށިގަނޑުގެ ގުނަވަނެއް ބަދަލުކޮށްފައިވާ މީހުންނާއި، އިމިއުނޯސަޕްރެސެންޓް ނުވަތަ ހަށިގަނޑުގެ ދިފާއީ ބާރު ދެރަކުރާފަދަ ބޭހެއް ބޭނުންކުރާ މީހުން، ދިގު މުއްދަތަށް ސްޓެރޮއިޑްގެ ބާވަތެއް ބޭނުންކުރާ މީހުން، ގަވާއިދުން ޑަޔަލިސިސް ހަދަމުންދާ މީހުން، ކެންސަރު ބަލީގެ ފަރުވާ ލިބެމުންދާ މީހުން ނުވަތަ ކެންސަރު ބައްޔަށް ފަރުވާކޮށް ނިމި 1 އަހަރު ނުވާ މީހުން. އިސްކޮޅާ ބަލާއިރު، ބަރުދަން މަތި މީހުން، މީގެ ތެރޭގަ ބީއެމްއައި 40ން މަތީގަ ހުންނަ މީހުން. ފުއްޕާމޭގެ ބައްޔެއްގެ ސަބަބުން ގޭގަ އޮކްސިޖަން ތެރަޕީ ނުވަތަ ފަރުވާ ލިބެމުންދާ މީހުން، މީގެ އިތުރުން ޑޮކްޓަރު މިކަމަށް އިރުޝާދު ދީފައިވާ މީހުން. ސީއޯޕީޑީ، ބްރޮންކިއައިޓިސް އަދި މިފަދަ ފުއްޕާމޭގެ ބައްޔަކަށް ފަރުވާ ކުރާ މީހުން، ލިވާ ސިރޯސިސް ފަދަ ފުއްޕާމޭގެ ބައްޔެއްގަ ފަރުވާ ދީފައިވާ މީހުން، ހަކުރުބަލީގެ ސަބަބުން ގުނަވަނަކަށް ގެއްލުން ވެފައިވާ މީހުން، އުމުރުން ދުވަސްވުމުގެ ސަބަބުން ނުވަތަ ބައްޔެއްގެ ސަބަބުން އެނދުމަތިވެފައިވާ މީހުންގެ އިތުރުން ހިތުގެ ބަލީގެ ފަރުވާގަ ތިބި މީހުން. މި ލިސްޓް އަޅުގަނޑުމެން ވާނީ އަނެއް އެޗްޕީއޭގެ ޓުވިޓާ އަދި އެޗްޕީއޭގެ ކޮމިއުނިޓީ ވައިބަ ގްރޫޕްގަ ވެސް ހިއްސާ ކުރެވިފަ. މީގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ އިތުރަށް ބެލުމަށްފަހު އިތުރު ކެޓަގަރީތަކަކަށް ވެސް ކުރިއަށް އޮތްތާގަ ހުޅުވާލަމުން ގެންދާނެ. އަޅުގަނޑުމެންނަށް އަނެއް ބޫސްޓަރ ޑޯޒްގެ މުހިއްމުކަން ތަފާތު ހިސާބުތަކުން މިހާރު ފެންނަން އެބަހުރި. ބޫސްޓަރ ޑޯޒް، މިހާރު ކޮވިޑް ބައްޔަށް ފަރުވާ ކުރަމުންދާ މީހުންގެ ތެރެއިން އުމުރުން 60 އަހަރުގެ މީހުންގެ ތެރެއިން ދެ ޑޯޒް ޖަހާފަ ތިބި މީހުންގެ ސިވިއަރިޓީ ގިނަ ބޫސްޓަރ ޑޯޒް ޖަހާފަ ތިބި މީހުންގެ އިތުރުން. އެހެންވީމަ އަޅުގަނޑުމެން އިލްތިމާސް ކުރަން މި ކެޓަގަރީ، އަޅުގަނޑުމެން މި ކިޔާލަދިން ކެޓަގަރީއަށް ފިޓުވާ ބޭފުޅުންގެ ތެރެއިން ދެވަނަ ޑޯޒް ޖެހިތާ 6 މަސް ވެފަ ތިބި މީހުން ބޫސްޓަރ ޑޯޒް ވީ އެންމެ އަވަހަކަށް ޖެހުމަށް. މީގެ އިތުރުން އަނެއް ބޫސްޓަރ ޑޯޒް މިހާރު މާލޭގަ ޕްރޮވައިޑް ކޮށްދެނީ އޭޑީކޭ، އައިޖީއެމްއެޗް އަދި ހުޅުމާލެ ހޮސްޕިޓަލްގަ. މިގޮތުން އޭޑީކޭގަ ހުކުރު ދުވަސް ނޫން ކޮންމެ ދުވަހެއްގެ 2 ގަޑި 0 މިނިޓުން 5 ގަޑި 0 މިނިޓަށް، އައިޖީއެމްއެޗްގަ ހުކުރު ދުވަސް ނޫން ކޮންމެ ދުވަހެއްގެ، ހުޅުމާލެ ހޮސްޕިޓަލްގަ ހުކުރު ދުވަސް ނޫން ކޮންމެ ދުވަހެއްގެ 11 ގަޑި 0 މިނިޓުން 12 ގަޑި 0 މިނިޓަށް އަދި މީގެ އިތުރުން އައިޖީއެމްއެޗްގަ ކޮންމެ އަންގާރަ، ބުދަ އަދި ބުރާސްފަތި މި ތިން ދުވަހު 10 ގަޑި 0 މިނިޓުން 14 ގަޑި 0 މިނިޓަށް ބޫސްޓަރ ޑޯޒް ޖެހޭނެ. މި ވަގުތު ބޫސްޓަރ ޑޯޒަށް އެޕޮއިންޓްމަންޓް ހަދަން އުނދަގޫވާ ބޭފުޅުންނަށް ހަމަ މި ގަޑިތަކުގަ ވެކްސިން ސެންޓަރއަށް ވަޑައިގަތުމުން ބޫސްޓަރ ޑޯޒް ޖަހާލަ ދެއްވާނެ. މީގެ އިތުރުން އަނެއް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުން ދިވެހި ރާއްޖޭގެ މިހާރު ޓޯޓަލް ވެކްސިން ކަވަރޭޖަށް ބަލާއިރުގަ ރާއްޖޭގެ ނުވަ ރަށެއް ފިޔަވާ ހުރިހާ ރަށަކުން މިވަނީ 90 ޕަސެންޓަށްވުރެ އިތުރަށް ކަވަރޭޖް ހަމަކޮށްފަ. މީގެ އިތުރުން ފައިޒާ ވެކްސިންއަކީ އުމުރުން 12 އަހަރު މަތީގެ ބޭފުޅުންނަށް ޖެހޭ އެއްޗެއް ކަމުގަ ވާތީވެ، އުމުރުން 12 އަހަރު ފުރޭ ހުރިހާ ކުދިން ވެސް ހަމަ book.hpa އިން އެޕޮއިންޓްމަންޓް ހެދުމަށްފަހު، މި ވެކްސިން ސެންޓަރތަކަށް ވަޑައިގަތުމުން ވެކްސިން ޖަހާލެވޭނެ. އަޅުގަނޑުމެންނަށް މިވަނީ ޑަބްލިއުއެޗްއޯއިން ރީސެންޓްލީ އަނެއް އިންފޯމް ކޮށްފަ އަޅުގަނޑުމެންގެ ފައިޒާ ވެކްސިންގެ އެކްސްޕަޔަރީ ޑޭޓް 9 މަހަށް އިތުރު ކުރިކަން. ވެކްސިންގެ އެކްސްޕަޔަރީއަކީ އެބޭފުޅުން ހަމަ ޓެސްޓު ކުރުމަށްފަހު މިހާރުވެސް ރީސާޗެސް ހަދަމުންދާ އެއްޗަކަށް ވާތީވެ، ކުރިން އިންނަނީ 6 މަސް ދުވަސް. އެހެން ނަމަވެސް، 9 މަހަށް ބެހެއްޓުމަށްފަހު ޓެސްޓު ކުރިއިރުވެސް އޭގެ އެފިކަސީ އަދި އޭގެ އިފެކްޓިވްނެސް ހުރިކަން ފާހަގަ ކުރެވޭތީވެ އޮފިޝަލީ އަންގާފަ މިވަނީ އަޅުގަނޑުމެންނަށް އަނެއް މިހާރު އަޅުގަނޑުމެން އަތުގަ މިހިރި ފައިޒާ ވެކްސިން ފެބްރުއަރީގެ ނިޔަލަށް ބޭނުން ކުރެވޭނެ ކަމަށް. ޝުކުރިއްޔާ. ދެން އަޅުން ފުރުސަތު އަރުވާލާނީ ސުވާލުތަކަށް އިނގޭތޯ. ހަމަ މި އަޅުމެން މި ދަނީ ހަމަ އަނެއް ގަވާއިދުން ކަމަށް ކޮންމެ ނޫސްވެރިޔަކުވެސް ނަމާ އަނެއް ރިޕްރެޒެންޓް ކުރާ މީޑިއާއެއްގެ ނަން ވިދާޅުވެފަ ސުވާލު ވިދާޅުވޭ. އަޅުގަނޑު ނީމާ ޖަޒީރާ އަނބުގެ ފަރާތުން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ވެކްސިން ކަވަރޭޖް ފެށިއިރު، ބޭފުޅުން ވަރަށް ގިނަ ވިދާޅުވަމުން ދިޔަ ވާހަކައެއް މި ވެކްސިން ނުޖަހާ މީހުންނާ މެދު ފިޔަވަޅުތަކެއް އަޅާނެ ކަމަށް، އަދި މި ގިނަ ފިޔަވަޅުތަކެއް އަޅާނެ ކަމަށް ބުނެ އެކަން އިއުލާން ވެސް ކުރެއްވި. ނަމަވެސް އޭގެން މި އެއްވެސް ފިޔަވަޅެއް ތަންފީޒު ކުރަމުން ދާތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ކީއްވެގެންތޯ އެ ފިޔަވަޅުތައް ތަންފީޒު ކުރެވެމުން ނުދަނީ؟ ވެކްސިން ނުޖަހާ މީހުންނާ މެދު ކޮން ފިޔަވަޅެއްތޯ އަޅަނީ؟ ދެން ދެވަނަ ސުވާލަކަށް މި އަތޮޅު ތެރޭގަ ކޭސްތައް ގިނަވަމުން ދިއުމާ ގުޅިގެން ކުރިން ހާމަކުރައްވާފަ އެބަވޭ ފިޔަވަޅުތައް ވަރުގަދަ ކުރާނެ ކަމަށް. ކޮބާތޯ އިތުރަށް އެޅި ފިޔަވަޅަކީ ނުވަތަ މިހާރު އަޅާފަ ހުރި ފިޔަވަޅުތައް ވަރުގަދަ ކުރީ ކިހިނެއްތޯ؟ ދެން ތިންވަނަ ސުވާލަކީ، މޮނިޓަރިންނަށް ރަށްތައް ލާއިރު އަޅުގަނޑުމެންނަށް ބައެއް ކައުންސިލްތަކުން ލިބެމުންދާ ޝަކުވާތަކެއް މި ކައުންސިލްތަކާ މަޝްވަރާ ނުކޮށް، ރަށްތައް މޮނިޓަރިންއަށް ލަމުންދާ ކަމަށް. އެގޮތުން ފާހަގަކޮށްލެވޭ އެއް ކޭސްއެއް މި އެ ރަށުގަ މި ޕޮޒިޓިވްވި ބަޔަކު ރަނގަޅުވެގެން، މި އައިސޮލޭޝަންއިން ދޫކޮށްލި ފަހުން ރަށް މޮނިޓަރިންއަށް ލާފައިވާ ކަމަށް. ކޮބާތޯ މޮނިޓަރިންއަށް ލާއިރު ކައުންސިލްތަކާ މި ކޮންކަހަލަ މަޝްވަރާތަކެއްތޯ ކުރަނީ؟ މި ކުރިން އެގޮތަށް އަމަލު ކުރި ގޮތާ މި ތަފާތު ގޮތަކަށްތޯ މިހާރު އަމަލު ކުރަނީ؟ ޝުކުރިއްޔާ. އެހެން ވެކްސިންގެ ސުވާލެއް. އާދެ، އަނެއް ފިޔަވަޅުތަކެއް މިހާރުވެސް އެޅެމުން ދެއްތޯ ދަނީ. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ، ޕީސީއާރް ޓެސްޓު ނަހަދާ ރަށްރަށަކަށް ނުވެ ދަތުރެއް ނުވެ ކުރެވޭނެ ވެކްސިން ނުޖަހާ ބޭފުޅުންނަށް. އޭގެ އިތުރުން ވަޒީފާގެ މާހައުލުގަ ވެސް ކޮންމެ 14 ދުވަހަކުން ޕީސީއާރް ޓެސްޓް ރިޕީޓްކޮށްގެން ނެގެޓިވް ރިޒަލްޓަކާ އެކީ ނޫނީ ވަޒީފާގެ މާހައުލަށް ވެސް ނުނިކުމެވޭ. މިފަދަ ހަރުދަނާ ފިޔަވަޅުތަކެއް މިހާރުވެސް ތަންފީޒު ކުރެވިފަ ވަނީ ވެކްސިން ނުޖަހާ ބޭފުޅުންނަށް. އަތޮޅުތަކާ ބެހޭ. މި އަތޮޅު ތެރޭގެ ފިޔަވަޅުތަކާ ގުޅޭ ގޮތުން ކުރި ސުވާލާ ގުޅިގެން އަޅުން ޖަވާބު ދޭނަން. މި އަޅުމެން ހަމަ ކުރިންވެސް އަޅުން މި ބްރީފިންގަސް ފާހަގަ ކޮށްލިން، އަތޮޅު ތެރޭގެ ފިޔަވަޅުތައް މި ދަނީ ހަމަ އެ ވަގުތެއްގެ ހާލަތަކާ ގުޅިގެން އެ ރަށަކަށް ވަކި ހާއްސަ މެޝާސްތަކެއް ވެސް ނެގެމުން. މިސާލަކަށް އަޅުގަނޑު ދެންނެވިން، މޮނިޓަރިން ހާލަތެއް، އާއްމު އުސޫލުގެ ތެރެއިން މޮނިޓަރިން ހާލަތަށް ގެނެވޭ ހިސާބުން ފެށިގެން ރަށްރަށުގެ ސްކޫލްތައް ވެސް އެބަ ބަންދުވެގެންދޭ. އެހެނަސް އެ ހާލަތުގަ އަޅުމެން މި ދިގު މުއްދަތަށް ނުވަތަ ގިނަ ދުވަސްވެގެންދާ ރަށްރަށުގަ މި ސްކޫލްތައް ވަކި އުމުރުފުރާތަކެއްގެ އަލުން ސްކޫލް ފެށުމަށް ހާއްސަ ހުއްދަތަކެއް އެބަ ދެވޭ. ހަމަ މި މިހާރުވެސް މޮނިޓަރިން ހުރި ބައެއް ރަށްރަށުގަ އެގޮތަށް ހަމަ ގިނަ ދުވަސްވެފަ ހުރި ރަށްރަށުގަ ސްކޫލް ކިޔެވުން ވެސް ހަމަ ބެކް ޓު ހަމަ މި ސްޓާޓް ކޮށްގެން ހާއްސަ މެޝާސްތަކާ އެކީގަ ކުރިއަށް އެބަ ދެވޭ. ދެން ހަމަ މި މޮނިޓަރިންއަށް ލުމުގަ އަޅުގަނޑުމެން އަތޮޅުތަކާ ނުވަތަ ކައުންސިލްތަކާ މަޝްވަރާ ނުކުރާ ކަމަށް، އެކަމާ ގުޅޭ ގޮތުން ފާހަގަކުރުމަށް އަޅުގަނޑު މެންޝަން ކޮށްލާނަން. އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ރަށަށް މޮނިޓަރިން ހާލަތަށް މި ގެނެވެނީ އެ ރަށެއްގެ ހާލަތަކާ ގުޅޭ ގޮތުން. އިނގޭތޯ؟ އަޅުމެން އަނެއްހެން މި ޓެކްނިކަލީ މިކޮޅުން ބަލަނީ ކޮން ކަހަލަ ކޭސްތަކެއްތޯ އެ ރަށުގަ ހުރީ، އެ ރަށުގެ ޓްރެންޑަށް ބެލުމަށްފަހުގަ އެ ރަށެއް މޮނިޓަރިން ހާލަތަށް މި ގެންނަނީ. އެހެންވީމަ އަޅުމެން ގެނައުމަށްފަހުގަ އަޅުމެން އެބަ އަންގަން ކައުންސިލްތަކަށް ވެސް އަދި ހެލްތް ފެސިލިޓީތަކަށް ވެސް މި އެ ރަށުގެ ހާލަތު. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އަސްލު އަޅުމެންގެ ޓާސްކް ފޯސްތައް މި އިންތިޒާމް ކުރެވިފަ ހުރި ގޮތުން މި އެ ރަށުގެ ހާލަތު އެންމެ ބޮޑަށް އިނގޭނެ އެއްބަޔަކީ ހަމަ ކައުންސިލްތައް. އިނގޭތޯ؟ އެހެންވީމަ ހަގީގަތަކީ އަސްލު މި ކޭސްތަކުގެ ހާލަތަށް ބަލާއިރު އެބޭފުޅުންނަށް ވެސް ހަމަ އެނގިވަޑައިގަންނަވާނެ މިދެންނެވި ރަނގަޅަށް ގުޅިގެން މަސައްކަތް ކުރެވޭ ޓާސްކް ފޯހެއް ހިނގާ ކަމަށް ވާނަމަ، އެނގިވަޑައިގަންނަވާނެ މިވަގުތު މި ރަށުގެ ހާލަތަކީ މިއީކަން. އެހެންވީމަ މި ސިޗުއޭޝަން ބަދަލު ވެދާނެ ކަމަށް. އެ ސަބަބަށްޓަކާ އަޅުމެން މި ހަމަ މިދެންނެވި ގޮތަށް މި މޮނިޓަރިން ހާލަތަށް ގެނެވޭ އިރުގަ އެ ގެންގުޅޭ އުސޫލުތަކާ އެއްޗެހި ހަމަ މި ހެލްތް ފެސިލިޓީތަކާ ހިއްސާ ކުރެވިފަ ވާނެ. ދެން އެންމެ ބޮޑު މި ދެން ފާހަގަކުރާ އަނެއް ކަމަކީ ރަށެއްގަ މި ކޭސްއެއް ރިކަވާވި ފަހުން މި މޮނިޓަރިންއަށް ލާ އަޅުމެން ވަކި މީހަކަށް ދެން ވަކި ހާއްސަ ކޭސްއަކާ ގުޅިގެން މި މޮނިޓަރިންއަށް ލާއިރުގަ އެ ކޭސް ރިކަވާވުން އަދި އޭގެ ފަހުން އޭގެ ކޮންޓެކްޓްސް ވެސް އައިސްދާނެ. ދެއްތޯ؟ މިސާލަކަށް ކޮންޓެކްޓްސްއެއް އައިސްދާނެ ވަރަށް ފްރިކުއެންޓްކޮށް އާއްމުންނާ ބައްދަލުވާ މީހެއް، ސްކޫލް ޓީޗަރެއް ނުވަތަ ހެލްތް ފެސިލިޓީގެ ފްރަންޓް ލައިނުގަ މަސައްކަތް ކުރައްވާ ހެލްތް ޕްރޮފެޝަނަލެއް. އެހެން ވެއްޖެއްޔާ އޭގެ ކުރިން އޭނަ އައިސް ހުރި ކޭސްއަކީ ނުވެދާނެ އެހާ ބޮޑު އެކްސްޕޯޝާ ހައި މީހަކަށް. އެކަމް ފަހުން 14 ދުވަސް ފަހުން ތި ފާހަގަކުރި ގޮތަށް އެކްޓިވް ކޭސްއަކީ ނުވަތަ ޕޮޒިޓިވް ފަރާތަކީ އެކްސްޕޯޝާ ހައި މީހެއް ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ދެން ބަލާނީ އޭނަގެ ސާކަލް ބެލުމަށްފަހުގަ ހިސާބުގެ އެ ސާކަލް ތެރޭގަ މާ ބޮޑު ކޮންޓެކްޓްސް އުޅޭ ކަމަށް ވަންޏާ، އިތުރުވާ ކަމަށް ވަންޏާ އަޅުމެން ހަމަ މޮނިޓަރިން ހާލަތަށް ގެންނާނެ އިނގޭތޯ. ހަމަ މިދެންނެވި ގޮތަށް ބައެއް ރަށްރަށް އެބަހުރި ހަމަ އެކްޓިވް ކޭސްތައް ގިނައިން ހުރި ރަށްރަށް ވެސް، އެކަމް މޮނިޓަރިން ހާލަތުގަ ނެތް ރަށްރަށް. އެ މިދެންނެވި ގޮތަށް އަޅުމެން ބަލަނީ އެ ކޭސްތަކުގެ މޫވްމަންޓް، އެ ކޭސްތަކުގެ ސާކަލް ބެލުމަށްފަހުގަ އަޅުމެން މި މޮނިޓަރިން ގެންނަނީ އިނގޭތޯ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި އަޖްފާން އަދަދު އޮންލައިންގެ ފަރާތުން. ދެންމެ ޑޮކްޓަރ އަފްޒަލް ވެސް ފާހަގަކުރެއްވި މި ކޮންޓެކްޓް ޓްރޭސިންއާ ގުޅީމަ ސައްހަ އިންފޮމޭޝަން ނުދޭ ކަމަށާ، ދެން އަލާމާތްތައް ހުންނަ މީހުން ސާމްޕަލް ނަގަން ނުދޭ ކަމަށް. އެކަމަށް އިތުރު ހަރުކަށި ފިޔަވަޅުތަކެއް އަޅަން އެއްވެސް ވަރަކަށް ވިސްނުން ގެންގުޅުއްވަންތޯ؟ އެއީ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލު. ދެން ދެވަނަ ސުވާލަކީ، އަނެއް ސްކޫލްތަކުގަ ކޮވިޑާ ގުޅިގެން އަޅާފަ ހުރި ފިޔަވަޅުތަކަކީ ކުދިންނަށް ރައްކާތެރި ފިޔަވަޅުތަކެއްތޯ، އަދި އެކަށީގެންވާ ވަރަށް ފިޔަވަޅުތައް އަޅާފަވާ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ޝުކުރިއްޔާ. އާދެ، މިހާރު އަޅުމެން ފެށިއިރު އަޅުމެންގެ އަނެއް ގިނަ ފަހަރު އަޅުމެންގެ މި އަޅާ ފިޔަވަޅުތައް ވެސް މި ހަމަ ބޮޑަށް އަނެއް އޯވަރޯލް ނޭޝަނަލް ހާލަތަށް. މިހާރު ކުރީގެ ފެށިއިރު ގްރޭޓަ މާލެ އޭރިއާގެ އެކަނި އޮތްކަމުގަ ވެސް މިހާރު މީ މުޅި ގައުމަށް ފެތުރިފައި ބައްޔެއްތާ. އެހެމަ އަބަދުވެސް މުޅި ގައުމުގެ ހާލަތަށް ބަލާފަ، އަޅުމެންގެ އެޕިޑެމިއޮލޮޖިކަލް އިންޑިކޭޓަރތަކަށް ވެސް ބަލާފަ، މި ފިޔަވަޅުގެ ލެވެލް ބަހައްޓަނީ އިނގޭތޯ. އެހެމަ ހަނދުމަފުޅުވާނެ ކަންނޭނގެ އެއްކަލަ އެންމެ ކޭސް ގިނަވެގެން އުޅުނުއިރު، މެޝަމަންޓް ތަންކޮޅެއް ބޮޑަށް ސްޓްރިކްޓް ވާނެ. އެހެންނަމަވެސް ކޮންމެސް ވަރެއްގެ އީސްތަކެއް ލިބިގެން އަންނަ ދައުރެއް، މަރުހަލާއެއްގަ އެއްކަލަ އަޅުމެން މި ބަލަނީ ބޮޑަށް އެ ހިސާބު. މިހާރު މި ކަމާ، މި ބަލީގަ އަޅުމެން ވަރަށް ގިނަ ދުވަސްތަކެއް އަނެއް ތަހައްމަލް ކޮށްފިންތާ މި ބައްޔާ އެކު އުޅެ 2 އަހަރު ގާތްގަނޑަކަށް މި ވެގެން ދަނީ. އެހެމަ އޭރު މިހާރު އަޅުމެންގެ އެކްސްޕެކްޓޭޝަން މި އޮންނަނީ އާއްމު މީހާއަށްވެސް ކޮންމެސް ވަރެއްގެ ކަމުގެ ހާލަތާ މި ބަލީގެ އަނެއް ނުރައްކާތެރިކަމާ އަދި މި ބަލިން މުޅި މުޖްތަމަޢަށް ލިބޭ ގެއްލުންތަކުގެ ކޮންމެސް ވަރެއްގެ އަނެއް މައުލޫމާތެއް ހުންނާނެ ކަމުގެ ކޮންމެސް ވަރެއްގެ ރެސްޕޮންސިބިލިޓީ ހުންނާނެ ކަމަށް މި ލެވެލްގަ އަޅުމެން ބޮޑަށް އިތުރަށް ހަރުކަށި ފިޔަވަޅަށްވުރެން ބޮޑަށް ހަމަ އެޕީލް ކުރާނީ އާއްމު މީހާޔަށް އިނގޭތޯ. މީހާޔަށް ކަމުގެ ހާލަތު ދެނެގަނެ، އެ އަޅުމެން ދޭންޖެހޭ މައުލޫމާތުތައް ސައްހަކޮށް ދޭށޭ. ދެން އޭގަސް އަޅުމެން މި އެއްކަލަ ބަލީގެ މިންވަރުތަކަށް މޮނިޓަރ ކުރަމުން ދާ މިދަނީ. ވަކި ހިސާބަކުން އެއްކަލަ ބަލީގެ މިންވަރު އިތުރަށް އަނެއްކާވެސް ހަމަ ގޯސްވާކަމަށް ވެއްޖިއްޔާ، ދެން އަޅުމެން އަނެއްކާވެސް ހަމަ އިތުރަށް ހަރުކަށިވާނެ. އިތުރަށް ހަރުކަށި ފިޔަވަޅުތައް އެޅިގެން ދާނެ. އެހެންނަމަވެސް އެ ލެވެލްއަށް ބަލާފަ، އެ ލެވެލްއަކާ ގުޅޭގޮތުން އަޅުމެންނަށް އާއްމުންނަށް މި ފިޔަވަޅު އެޅުމުން ކަންތައް މި އޮންނަނީ ބޮޑަށް. ދެން what was the next question? އާދެ، ސްކޫލްތަކުގެ ހަމަ އެ ހާލަތު އިނގޭތޯ. ސްކޫލްތަކުގެ ހަމަ ވަރަށް ކްލޯސްލީ މޮނިޓަރިން ކުރަމުންދާ ކަމެއް އެއީ، ކޭސް ލޯޑަށް ބަލާފަ މި ހާލަތު ދެނެގަންނަނީ. އެހެން ކޭސް ލޯޑް އޯވަރޯލްކޮށް ލޯކޮށް ހުރި ކަމަށް ވެއްޖިއްޔާ، އެ ހާލަތުގަ ހަރުކަށި ފިޔަވަޅަކަށް ނޫން ބަލާނީ، އެ ހާލަތުގަ ބޮޑަށް ބަލާނީ ހަމަ ހޭލުންތެރިކަމުގެ ހަރަކާތްތައް އިތުރުކޮށް، މާނައަކީ ބޮޑަށް ހަމަ އާއްމު މީހާޔާ، ސްކޫލަށް ދާ ދަރިވަރާ، ޓީޗަރާ، އެ ސިސްޓަމް ބޮޑަށް ހޭލުންތެރިވެ، އަމިއްލައަށް އެ ފިޔަވަޅު ނަގަން. މާސްކް އެޅުމުގެ މުހިއްމުކަން އަމިއްލައަށް ދެނެގަންނަން. އެއީ ވަކި ލެވެލްއެއްގަ ކުރާނެ މިސާލަކަށް އެންމެ ހައިވެގެން އުޅޭއިރު ބަލާނެ އެއްކަލަ އެ އަންނަ ކޭސްތައް މެނޭޖް ކުރެވޭތޯ، ޑެތް، މީހުން މަރުވެގެން ދާ އެކަހަލަ ކަންކަމަށް ވީހާ ސީރިއަސްވާ ފައްތަރުގަ ދޭންޖެހޭ ފަރުވާތަކާ އަދި އިތުރަށް ނަގަންޖެހޭ ހަރުކަށި ފިޔަވަޅުތަކަށް. އެހެންނަމަވެސް ކޭސް ލޯޑް ލޯވާއިރަށް ދެން ބަލާނީ ހަމަ ބޮޑަށް ހޭލުންތެރި ކުރެވޭތޯ. މިހާރު އަޅުމެންގެ މެއިން ފޯކަސްއަކަށް މިއިންނަނީ އާއްމު މީހާ ހޭލުންތެރި ކުރުވުން، ސްކޫލްގެ ދަރިވަރު ހޭލުންތެރި ކުރުވުން. އެހެންވީމަ އޭގަ ދޭންޖެހޭ މި ދޭ މައުލޫމާތުތަކެއް ވަރަށް ސިމްޕަލް، އަބަދުވެސް ދައްކަނީ އެއް ވާހަކަ، އެ ވާހަކަތަކަށް ބަދަލެއް ނާދޭ. ގައިދުރުކަން ބަހައްޓާށޭ، މާސްކް އެޅުން މުހިއްމޭ، ސާބޯނި ލައިގެން އަތްދޮވުމުގެ މުހިއްމުކަން، ހޭންޑް ސެނިޓައިޒަރ ބޭނުން ކުރުން، މަސައްކަތް ކުރާ މާހައުލު ސާފުކޮށް ބެހެއްޓުމާ، ކާބޯތަކެތި ގެނެއްސަ އެ ކްލީން ކޮށްގެން ބޭނުން ކުރުމުގެ ވާހަކަ އަޅުމެން ވަރަށް ކުރިން ދެކެވުނު ވާހަކަތަކެއް، އެންމެ ފުރަތަމަ ދެއްކި ވާހަކަތަކުގެ. އެއީ ބަލީގެ ޕްރިވެންޓިވް މެޝަރސް އަޅުމެން ކިޔާ ރައްކާތެރިވުމުގެ އަޅަންޖެހޭ ފިޔަވަޅުތަކަށް އެއްވެސް ބަދަލެއް ނާދޭ އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން މިހާތަނަށް ބެލިޔަސް. އެހެން އެ ހަރަކާތްތައް މިހާރު ހަމަ ކުރިއަށް ގެންދާށޭ، އެކަމުގެ މުހިއްމުކަން ދެނެގަންނާށޭ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ދުވަސް އެމްވީން އަފްރާހު އިނގޭތޯ. ދެން ހަމަ މިހާ ދުވަސް ކޮށްލާފަ ތި މި އާއްމު ރައްޔިތުންނަށް ތި މައުލޫމާތު ދެއްވަން ބައްދަލުކުރީމަ ޝުކުރު އަދާކުރަން. މި ބޫސްޓަ ޑޯސް ޖަހާއިރުގަ އިނގޭތޯ، ބޫސްޓަ ޑޯސް ޖެހީމަ އެއްވެސް ވަރަކަށް ލުއިތަކެއް އެ ޖަހާ ފަރާތަށް ލިބޭނެތޯ، އިނާޔަތްތައް ލިބުމުގަ ވެސް ނުވަތަ މި ޚިދުމަތް ހޯދުމުގަ ވެސް ލިބޭނެތޯ؟ ދެން އަޅުގަނޑަކަށް އާ ވާހަކައެއް ނޫން މީކީ ސާމްޕަލް ނެގުމުގެ އެއްބާރުލުން ނުލިބޭ ވާހަކަ، ކޮންޓެކްޓް ޓްރޭސިން ހެދުމުގަ އެއްބާރުލުން ނުލިބޭ ވާހަކަ. މި ހަމަ ފުރަތަމަ ދުވަހުން ފެށިގެން އަދާ ހަމަޔަށް ވެސް ހަމަ މި ދެކެމުންދާ ވާހަކަ. މި ވާހަކަ މިހެން ދެކެމުން ދާއިރުގަ އަޅުގަނޑަށް މާލޭގެ މަގުމަތިން މި ފެންނަނީ ވަރަށް ގިނަ އަދަދަކަށް މިހާރު މާސްކު ނާޅާ މީހުން އުޅޭތަން. މީ ހަމަ ހިތާމަޔާއެކު ފާހަގަކުރަން ޖެހޭ ކަމެއް. ދެން އަޅުގަނޑުގެ ބޭނުމަކީ ކޮންމެހެން މީހަކު ޖުރުމަނާކޮށް އެކަން ކުރުމެއް ނޫން. އަދިވެސް ބޮޑަށް މިކަން ހޭލުންތެރި ކުރުވާ ތަންކޮޅެއް ބޮޑަށް އަދިވެސް މަޖުބޫރު ކުރުމުގެ ވާހަކަތައް ދެކެވޭނީ ކޮން ދުވަހަކުންތޯ. ދެން ހަމަ މި ފެށެނީ ސްކޫލް ބަންދު ދުވަސްވަރަކަށް ވާތީ އަތޮޅު ތެރެއިން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފޯކަސް ކުރަން ޖެހޭ. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަވެސް މި ޕްރެސްތަކުގަ ވާހަކަ ދެކެވުނު އަތޮޅު ތެރޭގަ ތިބޭފުޅުން އަޅުއްވާނީ ކޮން ފިޔަވަޅުތަކެއްތޯ، ކޮން ގޮތަކަށް ތިބޭފުޅުން ވިސްނާފަ ހުރީ. ދެން އަތޮޅު ތެރޭގަ މިހާރު ކޭސްތައް އިތުރުވަމުން ދާތީ ކޮބައިތޯ؟ ދެން ނިމާގެ ސުވާލު ކޮންމެސް ވަރަށް ގުޅުން ހުރި ސުވާލެއް ކަންނޭނގެ މި. މި ކޮބައިތޯ އިތުރަށް ހަރުދަނާ ކުރައްވަން ތިބޭފުޅުން މިހާތަނަށް ކުރައްވާ ނުވަތަ ކުރައްވަން ނިންމަވާފަ ހުރި ކަންތައްތަކަކީ؟ ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ލުއިތައް ދިނުމުގަ މި ބަލަނީ ވެކްސިންގެ ރިކޮޔާމެންޓަށް، ބޭސިކް ރިކޮޔާމެންޓަށް. ބޭސިކް ރިކޮޔާމެންޓަކީ ދެ ޑޯޒް މިވަގުތު. އެހެންކަމުން ދެ ޑޯޒް ފުރިހަމަކޮށް 14 ދުވަސް ހަމަވެފަ ބޭފުޅުންނަށް ހަމަ ހުރިހާ ލުއިތަކެއް ވެސް އޯޕަން ކޮށްފަ ހުންނާނެ. ވަކި އިތުރު ލުޔެއް ނީންނާނެ ބޫސްޓަ ޑޯޒް ޖަހައިގެން. އޭގަ އެޑްކޮށްލަން ބޭނުން ތަންކޮޅެއް ބޫސްޓަ ޑޯޒްގެ ފައިދާ އިންނާނީ އެ މީހާ އިނގޭތޯ ދެނެގަންނަން ބޫސްޓަ ޑޯޒްގެ ފައިދާ. މާނައަކީ އެއްކަލަ މަ މިވެނި ކަމެއް ކޮށްފިޔާ އޭގެން އަނެއް ސަރުކާރުން ކޮން ކަމެއް ހެން ކޮށްދެނުނިޔާ ކޮބާ ލިބޭނެ ފައިދާތަކެއް ބުނާ އެންމެ ބޮޑު ފައިދާ ކުރަނީ ބޫސްޓަ ޖަހާ މީހާޔަށް އިނގޭތޯ. އެހެމަ އެކަން ދެނެގަންނާށޭ އެއީ އެންމެ މުހިންމު ކަމަކީ. ބޫސްޓަ ނަގާގެން ލިބޭ އެންމެ ބޮޑު ފައިދާއަކީ އޭނަ އެ ލިބުނު ވެކްސިންގެ ރައްކާތެރިކަން އިތުރަށް ދިގު މުއްދަތަކަށް ދެމިގެން ދިޔުން އިނގޭތޯ. އެހެމަ އަދި ހާއްސަކޮށް ވަކި މި އަޅުމެން މިދޭ ރިސްކް ގްރޫޕްގެ މި ކިޔާ ފަންތީގެ ބޭފުޅުންނަކީ ހަމަ ވަރަށް މުހިންމު އެ މި ބޭފުޅުންނަށް ބޫސްޓަ ޑޯޒް ނެންގެވުން. ދެން މާލޭގެ މަގުތަކުގެ ވާހަކަ ދައްކާ އަދި ސްކޫލް ބަންދު އަންނާތިއްޔާ ހަގީގަތުގަސް އަނެއް މި އޭގެ ކޮމްޕެރިސަނަކަށް ބަލާފިއްޔާ އަޅުމެންނަށް އިނގޭ ހަމަ މިހާރު އެއްކަލަ އެންމެ ފުރަތަމައިނުން އެ އަޅުމެންގެ ހިތުގެ އެ ބިރުވެރިކަން އެ މިނާ ބަލާއިރު އަޅުމެންގެ ހަރަކާތްތައް ހުރި ގޮތާ މިހާރު އަޅުމެންގެ ހަރަކާތްތައް ހުރި ގޮތާ އަޅާ ބަލާފިއްޔާ ވަރަށް ބޮޑު ތަފާތެއް އައިއްސިކަން. މިހާރު މާސްކް އެކަމަކު އަޅުމެން އެއްކަމެއް ފާހަގަކުރެވެނީ އަދިވެސް ހަމަ ގިނަ ބަޔަކު އިރާދަކުރެއްވީތީ އުޅެނީ މާސްކް އަޅައިގެން. ދެން އެޅުމުގަ އެ ރަނގަޅަށް އަޅާށޭ، އަޅަންޖެހޭ ގޮތުގަ އަޅާށޭ، މިސާލަކަށް ބޭރުތެރޭ އުޅޭއިރު ހަމަ ނޭފަތާ އަނގަޔާއެކީ ކަވަރ ވާގޮތަށް އެޅުން އެ ވަރަށް މުހިންމު ކަމެއް. އެހެންނަމަވެސް އަޅުމެން މިހާރު މި އާދަވެފަވާ މާސްކް އެޅުމުގެ އާދަ ދޫކޮށް ނުލައްވާށޭ. އަދި އެ ދޫކޮށްލާފަވާ ފަރާތްތަކަށް އަޅުގަނޑު މަޝްވަރާ އަނެއް އިލްތިމާސަކީ ހަމަ އަލުން އަނބުރާ މާސްކް އެޅުއްވުމަށް ހަނދުމަފުޅު ކުރައްވާށޭ. އެއީ ތިމާ މީހާގެ އަދި އެހެން އެންމެންގެ ވެސް ރައްކާތެރިކަމަށް ކުރާ ކަމެކޭ. ދެން ސްކޫލް ބަންދާ ވިދިގެން އަޅުގަނޑު ކުރިންވެސް ދެންނެވިން އެކަލަ މި ފިޔަވަޅުތައް އެޅުމުގަ އަބަދުވެސް ބަލާނެ. އެއީ ފިޔަވަޅެއް އަޅާއިރު ބަލަންޖެހޭނެ އެއްކަމަކީ ޓްރެންޑް އިނީ ކިހިނެއްތޯ. މިސާލަކަށް ޓްރެންޑް އަޕްވަޑް މައްޗަށް ދާކަމަށް ވެއްޖިއްޔާ ފިޔަވަޅު އެޅުން އެ ހިސާބުން ލާޒިމްވެގެން ދާނެ. ނުވަތަ އަޅަންޖެހޭ ފިޔަވަޅު އިތުރަށް ހަރުކަށިވެގެން މިދަނީ ނަމްބަރސްއަށް ބަލާފަ. އެހެން ނޫނީ އަޅުމެން ބަލާ ބައިވަރު އެޕިޑެމިއޮލޮޖިކަލް އިންޑިކޭޓަރސްތަކެއް ހުންނާނެ. އެ ތަފާތު އިންޑިކޭޓަރސްތަކުގެ އެކު ޖުމްލައަށް ބަލާފަ ފިޔަވަޅުތަކާ ހަމަ މިދަނީ. އެހެމަ ފިޔަވަޅުތައް އަޅާއިރު އެ ކްރައިޓީރިއާ ފިޓް ނުވަންޏާ އަޅުމެން ޖެހެނީ މަޑުކޮށްލާފަ އެ ހުރި ލެވެލްއެއްގަ ފިޔަވަޅުތައް ބަހައްޓަން. އެކަމަކު އަޅުމެން ދައްކާ ވާހަކަތަކަށް ބަދަލެއް ނާންނާނެ. އަޅުމެން ދޭ އިރުޝާދަކަށް ބަދަލެއް ނާންނާނެ. އެ އިރުޝާދަކީ ހާއްސަކޮށް ޗުއްޓީ ދުވަސްވަރުގަ ކޭސް ލޯޑް ދަށްކޮށް، މާނައަކީ މިހާރު މި ހުރި ލެވެލްގަ ހުއްޓަކަށް އަޅުމެންނަކަށް ނުބުނެވޭނެ ދޯ އިތުރު ފިޔަވަޅުތަކެއް މިއެޅީ މިވެނި ސަބަބަކާ ހުރޭ. އެހެންނަމަވެސް އޭގަ އަދި އަޅުމެން ޑެއިލީކޮށް ބަލަމުންދާ އެއްޗަކަށް ވާތީވެ ހަމަ ކިރިޔާ ތަފާތެއް އައިއްސިޔަސް އަޅުމެންނަށް އެއާ ގުޅިގެން ފިޔަވަޅެއް އަޅަން ޖެހިއްޖިއްޔާ ހަމަ އަޅާނެ އިނގޭތޯ އިތުރަށް ފިޔަވަޅު. އެކަމަކު އޭގެ ކުރިއަށް ވެސް އެފަދަ ފިޔަވަޅަކާ ހަމައަށް ދާން ނުޖެހޭނީ ތިބޭފުޅުން ފަރުދީ ޒިންމާއެއްގެ އެކަން ދަނެގެން ރައްކާތެރިވެގެން ގޮތުގަ އަމަލު ކުރާކަމަށް ވެއްޖިއްޔާ އެއްކަލަ ހިސާބަކަށް ނުވެސް ދާނެ، ކޭސް އިތުރެއް ނުވާނެ، އޭގެ ސަބަބުން އިތުރު ފިޔަވަޅުތަކެއް އަޅާކަށް ނުޖެހޭނެ. ލުއިފަސޭހަ ވާނީ ތިބޭފުޅުންނަށް ހަމަ. އެހެންވީމަ ހާއްސަކޮށް ސްކޫލް ކުދިންނަށް އަދި ބެލެނިވެރިންނަށް ވެސް ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން، ބޭރުތެރޭ އުޅޭ ހުރިހާ ވަގުތެއްގަ މާސްކް އެޅުން. ދެން މީގެ އިތުރުން ގައިދުރުކަން ބެހެއްޓުން. ދެން ވެސް ގޭތެރޭގަ ބަލާފިކަމަށް ވެއްޖިއްޔާ ހަމަ ކާބޯތަކެތި ތައްޔާރު ކުރުމުގަ ސާފުތާހިރުކަމުގެ މިންގަނޑުތަކަށް ބެލުން. އަދި އެއްވެސް ކަހަލަ އަލާމަތެއް ހުރެއްޖިއްޔާ ލަސް ނުކުރައްވާ ޓެސްޓް ކުރައްވަން. މި އަޅުގަނޑު އަދި އެޑް ކޮށްލާނެ އިނގޭތޯ މި ސްކޫލް ޗުއްޓީއާ ދިމާކޮށް އަތޮޅު ތެރޭ ކޭސްތަކަށް އަޅުމެން ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން. ދެން ހަމަ ކުރިއަށް ސްކޫލް ޗުއްޓީ ވީމަ އެ ވަރަށް ދަތުރުފަތުރު ގިނަވާނެ ކަމަށް އަޅުގަނޑުވެސް މި ބަލަނީ. އަޅުމެން ހަމަ އެދެން އިނގޭތޯ ދަތުރު ކުރާއިރުގަ އެ ދަތުރު ކުރާ ރަށުގެ ހާލަތު ކޮންމެސް ވަރަކަށް ބަލާލުމަށް ފަހު ދަތުރު ކުރަން އިނގޭތޯ. އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ކޯލްތައް އާދޭ ބައެއް ފަހަރު މި ރަށަކަށް މި ދަނީ ވަކި ޕްރޮޖެކްޓެއްގަ ނުވަތަ ވަކި ކަމެއްގަ ޗުއްޓީއެއްގަ ވިޔަސް 5 ވަރަކަށް ދުވަހަށް ގޮއްސަ އަނބުރާ ނާދެވިގެން ކޮންމެސް ވަރަކަށް ކޯލްތައް އާދޭ. އެރަށް މޮނިޓަރިން އޮތީމަ އެރަށުން އަނބުރާ ނާދެވިގެން. އެ މައްސަލަ ދިމާވުން ކުޑަވާން ނުވަތަ އެ މައްސަލަ ދިމާ ނުވާނެ. މި ދިޔުމުގެ ކުރިއަށް އެ ރަށުގެ ހާލަތު ދެނެގަތުން ވަރަށް މުހިންމު އިނގޭތޯ. އަސްލު މި އަޅުގަނޑުމެން އަތޮޅު ތެރޭގެ ޑޭޓާތައް ވެސް ހަމަ މިހާރު ހަމަ މި ސްޓެޓްތައް މިދަނީ ހިއްސާ ކުރަމުން. އެހެންކަމުން އެމަ އާއްމުން ވެސް ވަރަށް ބޮޑަށް އެބަ ސަމާލުވާން ޖެހޭ އެ ދަތުރު ކުރެވޭ ރަށުގެ ހާލަތު. އިނގޭތޯ؟ އަދި ހަމަ އެހެންމެ އެއްތަނުން އަނެއްތަނަށް ދަތުރު ކުރާއިރުގެ ދަތުރު ކުރުމުގެ ނަގަން ޖެހޭ މެޝާސްތައް ވެސް އެ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް މި ދަތުރު ކުރާއިރުގަ ދަތުރު ކުރުމުގެ އެބަހުރި ވަކި ހާއްސަ ގައިޑްލައިންތަކެއް ހެދިފަ، ގާދުރުކަން ބެހެއްޓުމާ، މާސްކު ބޭނުން ކުރުމާ، އަދި މި ބަލީގެ އަލާމާތް ހުންނަ ކަމަށް ވާނަމަ ރިޕޯޓް ކުރުމާ. އެހެންމަ އެކަންކަން ކުރުން ވަރަށް މުހިއްމު. ދެން ކުރިއަށް ބޮޑު ޗުއްޓީ، މިދެންނެވި ސްކޫލް ޗުއްޓީ އޮތުމާ އެކީގަ މި އަޅުމެން ވެސް ގަބޫލު ކުރަން ހަމަ ދަތުރުތައް ގިނަވާނެ. އެހެންމަ އަޅުން ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން އަތޮޅު ތެރޭގަ ވެސް މިދެންނެވި ގޮތަށް ބަލީގެ އަލާމާތް ހުންނަ ފަރާތްތައް ހުރިކަމަށް ވާނަމަ ރިޕޯޓް ކުރުމާ އަދި ޓެސްޓް ކުރުން އެ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، މުޒައްޔަން ދައުރު ނޫސްގެ ފަރާތުން. އަނެއް، މައުރޫފްގެ ވާހަކައިގަ މި ވިދާޅުވެއްޖެ މި ނޮވެމްބަރުން ފެށިގެން ރަށްތަކުން ފެންނަ ކޭސްތައް ގިނަވަމުންދާ ވާހަކަ. އަދި އަފްޒަލް ވެސް މައުރޫފް ވެސް ފާހަގަކުރައްވައިފި މި ކޮންޓެކްޓް ޓްރޭސިންއަށް މީހުން ސައްހަ މައުލޫމާތު ނުދޭކަން. އަދި ރެންޑަމް ސާމްޕަލްއަށް ވެސް މި އަތޮޅުތެރެ ރަށްތަކުން މި އެއްބާރުލުން ނުދޭކަން. އަޅުގަނޑު ސުވާލަކީ މި ރަށްތަކުގެ ކޮވިޑް ކޭސްތައް މި މަތިވަމުން މި އަންނަނީ ނުވަތަ ކޮންޓްރޯލް ނުކުރެވެނީ އެ ސަބަބާ ހުރެތޯ ނޫނީ ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ރަށްތަކުގެ ކޭސްތައް ކޮންޓްރޯލް ނުވާ ސަބަބަކީ؟ އެ ފުރަތަމަ ސުވާލު. މި އަޅުން ރެޑިކޮށްލަން. މި އަޅުން ހަމަ ފާހަގަކޮށްލަން ހަމައެކަނި މިދެންނެވި ކޮންޓެކްޓް ޓްރޭސިންގެ މައުލޫމާތު އެކަންޏެއް ނޫން އިނގޭތޯ. އަޅުމެންގެ މި ކޮވިޑުގެ މިއާ ލުއިތަކާ އެކީގަ މޫވްމަންޓްސް ވަރަށް ބޮޑަށް ހައިވެއްޖެ ދެއްތޯ. އެހެންމަ އެއްބަޔަކު އަނެއްބަޔަކު އެއްތަނުން އަނެއްތަނަށް ދަތުރު ކުރުމާ، ބައްދަލުވުމާ، މިހާ ގިނަ ދުވަސްތަކެއް ވަންދެން އެ ދަތުރު ނުކުރެވިފަ ތިބި ފަރާތްތައް ވެސް ހަމަ ދަތުރު ކުރުމާ. ދެން މިދެންނެވި ގޮތަށް ބައިވަރު މި ހަރަކާތްތަކެއް އެބަ ހިނގާ ދެއްތޯ. ރަށްރަށުގަ ވެސް ހަމަ މި އިވެންޓްތަކާ އެއްޗިސް އެބަ ކުރިއަށްދޭ. އަދި މި ރަށްރަށުގެ ދިރިއުޅުމުގަ މިދެންނެވި އާއްމު ދިރިއުޅުމުގަ ހުރި، މި ވައްޓަފާޅީގަ ހުރި ކަންތައްތަކު ތެރޭގަ ދިރިއުޅުން މި ދަނީ ވަރަށް ހަމަ އެކުވެރި މާހައުލެއްގަ އެއްކޮށް އުޅޭއިރުގަ ވެސް އަޅުމެން މިދެންނެވި ގޮތަށް ހަމަ އެންމެ މުހިއްމު އެއްކަމަކީ ހަމަ މެޝާސް ނެގުން. އެ މެޝާސް ނުނެގި ދާތީވެ ކޮންމެސް ވަރަކަށް އަޅުން ހަމަ އެކަން ފާހަގަކޮށްލަން މި ހަމަ އިތުރުވެދާނެ ސަބަބު. ދެން މި ކޮންޓެކްޓް ޓްރޭސިންއަށް އެ މައުލޫމާތު ނުލިބި ހުންނަކަން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވެނީ، މިދެންނެވި ގޮތަށް ކޮންޓެކްޓެއް ކަމަށް އަޅުމެންނަށް ފާހަގަ ނުވިޔަސް، ކޮންމެސް ހިސާބަކުން މި ފަހުން އެ ސިމްޕްޓޮމެޓިކް ވެގެން ނުވަތަ ރެންޑަމް ސާމްޕަލް ތެރެއިން ވެސް އެ ފަރާތްތައް ހަމަ މި އެބަ ޕޮޒިޓިވް ވޭ. ދެން ހަމަ އެއާއެކީ ފާހަގަކޮށްލަން އަޅުމެން އެބަހުރި ހަމަ މިސާލަކަށް ތުއްތު ކުދިންގެ ޓްރޭސިން ހަދާއިރުގަ މިސާލަކަށް 2 އަހަރުގެ ކުއްޖަކު ޕޮޒިޓިވް ވެގެން ދާއިރުގަ އޭނާގެ ޕޭރެންޓްސް އެބަ ދެކޮޅު ހަދާ އެއީ ކޮންޓެކްޓްސް ކަމަށް. އިނގޭތޯ؟ އަޅުމެން ހަމަ މި ލޮޖިކް ގަބޫލު ކުރަން އުނދަގޫވޭ 2 އަހަރުގެ ކުއްޖަކަށް ކާކުތޯ ކެއާ ޓޭކް ކުރާނީ. އޭނާގެ ޕޭރެންޓްސް ނޫން ކޮންބައެއްތޯ އޭނާގެ މި ކަންތައްތައް ބަލަހައްޓާނެ. އެހެނަސް އަޅުމެންނަށް ޕޭރެންޓްސް އެބަ ދެކޮޅު ހަދައޭ އެއީ ކޮންޓެކްޓް ކަމަށް އެ މައުލޫމާތު ދޭން. އެހެންމަ އެހިސާބުން އަޅުމެންނަށް އުނދަގޫތަކެއް އެބަ ދިމާވޭ އެ ރަށުގެ ޓްރޭސިން ހަދަން. އެކަމް ފަހުން ނަމަވެސް އެބަ ދިމާވޭ އަނެއްކާ ޕޭރެންޓް ސައިޑުން އެބަ އާދޭ ޕޮޒިޓިވް ކޭސްތަކެއް. އެހެންމަ މި ދިގުލާ ދާ ކަހަލަ ބައިވަރު ސަބަބުތައް އެބަހުރި މިކަހަލަ. އިނގޭތޯ؟ އޭގެ އިތުރުން އެއްކަމެއް އެޑްކޮށްލާނެ. މިސާލަކަށް، އަނެއް މި މާލެ ސަރަހައްދުގަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް މި ކަންތައް އަނެއް އެކްސްޕީރިއެންސް ކުރެވިފަ މިވަނީ. އެކަމުގެ އެކަލަ ގެއިން ބޭރަށް ނުނުކުމެވޭ ކަމާ ގޭތެރޭގަ ތާށިވެގެން އެތަކެއް ދުވަސްތަކެއް ވަންދެން މީހާ ފޫހިވެގެން ބޯ ހަލާކުވަމުން. އެ އެކްސްޕީރިއެންސް މީހުންނަށް ކުރެވިފަވާއިރު އެކަމުގެ އެކަ ހިތިކަން އިހުސާސް ކުރެވިފަވާތީވެ ހަގީގަތުގަ އެކަލަ އޭގެ ރެސް އަނެއް ކޮންޓްރޯލް މެޝާސް ބޮޑަށް އަނެއް ހަރުދަނާކޮށް އެކަން ކުރެވެނީއޭ. އެކަމަ ބައެއް ރަށްރަށް ހުންނާނެތާ ހަމަ އެކަލަ މި ބޮޑު އަނެއް ޕީކް އައިރުވެސް އެއްވެސް ކޭސްއެއް ނުފެނި ހުންނަ ރަށްރަށް. އެހެން ނޫން އެފަދަ އަތޮޅުތައް ކޭސްތައް މަދު އަތޮޅުތަކުގަ. އެހެން އެކަމުގެ ކުރިންވެސް އެ ބިރު އެކަމުން ވެދާނެ ނުރައްކާ އެ ހިތި ނަތީޖާތައް ރަނގަޅަށް އެކްސްޕީރިއެންސް ކުރެވިފަ ނުވާތީވެ، އެކަމަށް ކުއްލިއަކަށް ބައިވަރު އެކަލަ މި ކަންތައްތައް ވަކި ކަހަލަ އަނެއް ރައްކާތެރި ފިޔަވަޅުތައް އަޅާށޭ ބުނީމަ، އެކަމުގެ މުހިއްމުކަން ހަގީގަތަށް ހިތަށް ނަގައި ނުގަނެވެނީއޭ. އެ އަޅުމެން ލިބޭ މައުލޫމާތުތަކުން ހަމަ އަނެއް މާލެ ސަރަހައްދާ އަޅާ ބަލާއިރު ހަމަ އަތޮޅު ތެރޭގަ މާސްކް އެޅުން ވެސް ވަރަށް ބޮޑަށް މަދުކަމަށް ފެންނަނީ. އެހެމަ އެކަހަލަ ކަންކަން އެކަލަ އަތޮޅު ތެރޭގަ ވެސް ކޭސްތައް ގިނަވެގެން ގޮސް ކޮންޓްރޯލް ނައްޓާ ހިސާބަށް ނުދަނީސް، އެ ހިސާބަށް ނުގެންގޮސް އެކަންތައް މަޑުޖެއްސޭނެ ތިބޭފުޅުންގެ އަނެއް އެއްބާރުލުމާއެކު. އިނގޭތޯ؟ މި ދެވަނަ ސުވާލަކީ، މި ޔޫރަޕްގަ ވަރަށް ބޮޑަށް ކޮވިޑް ފެތުރެމުން އެބަދޭ. ޑަބްލިއުއެޗްއޯއިން ވެސް މި އިންޒާރުތަކެއް ދެއްވާފަ އެބަވޭ، މި މަރުތައް އިތުރުވެގެން ދާނެ ކަމަށް. މި ކޮބާތޯ ޑޮކްޓަރ އަފްޒަލް، މި ކަމުގެ ސަބަބުން ރާއްޖެއަށް ނުރައްކަލެއް އެބައޮތްތޯ؟ މި ކޮބާތޯ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ؟ މިފަދަ ދަނޑިވަޅެއްގަ ހަގީގަތުގަ ހަމަ ދުނިޔޭގެ އެއްވެސް ގައުމަކަށް ދަތުރުކުރުމުގެ ކުރިން ވަރަށް މުހިއްމު ސުވާލެއް މީހާ، ތިމާ މީހާ އަނެއް މައުލޫމާތުތައް ހޯދާލަން އެ ގައުމު ކޮބާތޯ ކޮވިޑްގެ ހާލަތަކީ. އެއީ ހަގީގަތުގަ އެކަލަ އަޅުމެންނަށް ފުދޭވަރަކަށް މިކަމުގެ ކޮންޓްރޯލެއް އެބަ ގެނެވޭތާ. އެހެންނަމަވެސް އެ ގައުމުތަކުގަ އަޅުން އެކަލަ ހަމަ މި ކުރިން ދެންނެވި ފަދައިން ކަމުގެ މުހިއްމުކަން އާއްމުންނަށް އިހުސާސްވެފަ ނުވީމަ އެއްކަލަހެން ލޮކްޑައުނަކަށްފަހު ދޫކޮށްލާ ވަގުތުގަ އިތުރުވެގެން ދާ ކަހަލަ ކޭސްތައް މި ފެންނަނީ. ދެން ހަމަ އެއާ އިދިކޮޅުން ތަފާތު ސްޓްރެއިންތައް ތައާރަފްވެގެން ދިއުން ވެސް ހިމެނޭ. އެހެންނަމަވެސް މި ސަރަހައްދުގަ އަޅުމެންނަށް މިހާރު މިއުޅެނީ ފުދޭވަރަކަށް އެ ސްޓްރެއިންތަކާ ވެސް އެކު އުޅެން ދަސްވެފަ މީރި. އެހެންމަ އެތަންކޮޅެއް. އެހެންނަމަވެސް ބޭރު ގައުމަކަށް ދިޔުމުގެ ކުރިން ހަމަ ވަރަށް މުހިއްމު ކަމެއް އެއީ، އެ ގައުމުގަ އަނެއް ކޭސް އުޅެނީ ކިހިނެއްތޯ، ކޭސް ލޯޑް އުޅެނީ ކިހިނެއްތޯ، އަދި އެ ގައުމަކަށް ގޮސްގެން ކޮންކަހަލަ މެޝަރސްތޯ ނަގަން ޖެހެނީ. މިސާލަކަށް ބައެއް ފަހަރު ބައެއް ގައުމުތަކަށް ގޮސް ހަމަ އެ ވަރަށް ބޮޑު ހަރަދުތަކެއް ކޮށްގެން ކޮރަންޓީނުގަ ހުންނަން ޖެހިދާނެ. އެހެންމަ އެކަހަލަ މައުލޫމާތު ހޯދުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. ދެން އަބަދުވެސް މި ދޭ މައުލޫމާތު، އިރުޝާދަކީ ދާން ޖެހިގެން މަޖުބޫރުވެގެން ނޫނިއްޔާ މި ދުވަސްކޮޅަކީ އެގޮތަށް އަނެއް ދަތުރުފަތުރު ކުރަން ރަނގަޅު ދުވަސްވަރެއް ނޫނޭ. އެ ގައުމުތަކުން ރާއްޖެއަށް އަންނަ ފަރާތްތަކުގެ ފަރާތުން ރާއްޖެއަށް އިތުރު ރާޅެއް އައުމުގެ ފުރުސަތު އޮންނާނެ ނޫންތޯ؟ އެ ގައުމުތަކުން އަޅުމެންގެ ޓޫރިސްޓް އެސްޓެބްލިޝްމަންޓްތަކުން ވަނީ ޓޫރިސްޓް ތަންތަނުން، ރިސޯޓްތަކާ، ގެސްޓް ހައުސްތަކާ އަދި ސަފާރީ ފަދަ ތަންތަނުން ކޭސް ފެންނަ ލެއް އަޅުމެން ވަރަށް ގާތުން މޮނިޓަރ ކުރަމުން މިދަނީ. ދެން ރިސޯޓްތަކުގެ މާހައުލުތަކަކީ ވެސް އެއްކަލަ އަދިވެސް ވަރަށް ބޮޑަށް އެކަހެރި މާހައުލުތަކެކޭ. އެހެންމަ ފަސޭހަނުވާނެ ރިސޯޓު މަސައްކަތް ކުރާ މީހުންނަކަށް ވެސް އެ ކާރި ރަށްތަކަށް ވެސް އަވަހަށް ދާކަށް. އެ ރައްކާތެރި ކުރުމުގެ ގޮތުން އެޅިފައިވާ ފިޔަވަޅުތަކުގެ ސަބަބުން އެ ފުދޭވަރަކަށް ކޮންޓްރޯލްޑް ކަމެކޭ. އެހެންނަމަވެސް އަޅުމެންގެ ހަމަ ކޮންސާނެއް އެއީ ރިސޯޓްތަކުގަވެސް އެއްކަލަ އަޅުމެން މި ދޭ އިރުޝާދުތަކަށް ފުރިހަމައަށް ތަބާވުން، ފުރިހަމައަށް އެކަމުގެ މައުލޫމާތު އަޅުމެންނާ ހިއްސާކުރުން. އެއީ ގިނަ ފަހަރަށް ހަމަ ރިސޯޓްތަކުން ވެސް ކޭސްތައް ފެނިގެން ދާއިރު އަޅުމެންނަށް އެނގޭ އެބަ އެކަހަލަ ކަންކަމަށް އެބަ ކޮންމެސް ވަރެއްގެ ދުލެއް އެބަ ދެވޭކަން. އޭގެ ސަބަބުންކަން މި ކޭސް ފެންނަނީ. ދެން ރައްކާތެރިވުމުގެ ފިޔަވަޅުތަކަށް ބަލާއިރު ހަމަ އަޅުމެން މި ޕީސީއާރް، ނެގެޓިވް ޕީސީއާރަކާ އެއްޗެހި ހިފައިގެން ނޫންތޯ މި އަންނަނީ. އަދި ގިނަ ފަހަރު ދަތުރުފަތުރު ކުރާ މީހުން މިސާލަކަށް އަޅުމެން ވެސް ހަމަ ތަނަކަށް ދާން ވެއްޖިއްޔާ، ވަކިން ހާއްސަކޮށް ބަލާނެ ކަންނޭނގެ އަނެއް ވެކްސިން ފުރިހަމަ ކޮށްގެން ދާން. އެގޮތުން އެ ޗުއްޓީ ހޭދަކޮށްލަން އަންނަ ފަރާތްތައް ވެސް ހަމަ އަންނާނީ ގިނަ ފަހަރު ހަމަ ވެކްސިން ވެސް ޖަހައިގެން. އަދި ވެކްސިން ނުޖެހޭ ކަމުގަ ވެސް ހަމަ ގައިމުވެސް ޕީސީއާރް ނެގެޓިވް ޓެސްޓެއް ހިފައިގެންތާ ރާއްޖެ އާދެވޭނީ. އެހެންމަ އެތަންކޮޅެއް އިންނާނެ. އެހެންމަ އެއީ އަޅުމެން އެކަން ރައްކާތެރިވުމުގެ ގޮތުން އަޅާފަ ފިޔަވަޅުތަކެއް. ދެން އަޅުމެންގެ ތެރޭގަ އުޅޭ ކޭސްތަކުގެ ޖީނޯ ސީކުއެންސިން ވެސް އަޅުމެން ހަމަ ގަވާއިދުން ކުރަމުން މިދަނީ. ކޮންކަހަލަ ކޭސް، އަނެއް ކޮން ބާވަތެއްގެ ސްޓްރެއިނެއްތޯ މިއުޅެނީ ރާއްޖޭގަ. އެހެން އެކަމަށް ވެސް ބަދަލެއް އަންނަނީ އަޅުމެންނަށް އިނގޭނެތާ. އެހެން މީ މިކަމަށް އަޅާފަ ހުރި ފިޔަވަޅުތަކެއް. މި ފަހު ސުވާލު، މި ގުރޭޝާގެ ވާހަކައިގަ ވިދާޅުވެއްޖެ މި ބޫސްޓަ ޑޯޒްގެ އިތުރު ކެޓަގަރީސްތަކަށް ހުޅުވާލާނެ ކަމަށް ވަރަށް އަވަހަށް. މި އަޅުގަނޑު ސުވާލަކީ، މި ރާއްޖެއަށް އިތުރު ކޮވިޑް ކޭސްތަކެއް އައުމުގެ ކުރިން ރާއްޖޭގެ އާބާދީގެ ބޮޑު ބަޔަކަށް މި ބޫސްޓަ ޑޯޒް ދިނުމާ މެދު ކޮބާތޯ ތިބޭފުޅުންގެ ޕްލޭނަކީ؟ މި މިހާރު ދެވަނަ ޑޯޒްގެ އެފެކްޓިވް ޕީރިއަޑް މި އަންނަނީ 6 މަހުގެ ޕީރިއަޑެއް މި އޮތީ. އޮންނަ ގިނަ މި އާބާދީގެ ބޮޑު ބައެއް އެފެކްޓިވް ޕީރިއަޑް ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަކަށް މި ދަނީ. އެހެންވީމަ މި އިތުރު ބައެއް ކޮވިޑަށް ޕޮޒިޓިވް ވުމުގެ ކުރިން ކޮބާތޯ ތިބޭފުޅުންގެ ޕްލޭނަކީ؟ މި ބޫސްޓަ ޑޯޒް ރާއްޖޭގެ އާބާދީގެ ބޮޑު ބަޔަކަށް މި ޖެހުމުގެ އަދި ކިހާ ތާކުތޯ ހުޅުވާލާނީ މި ބޫސްޓަ ޑޯޒް އިތުރު އެހެން ކެޓަގަރީތަކަށް؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން އަނެއް މި ކެޓަގަރީސްތައް އޯޕަން ކޮށްލާއިރުގަ މި ބަލަނީ ކޮވިޑް ބަލީގެ ސަބަބުން ބޮޑުވަރުވާ ނުވަތަ ސިވިއަ މިވާ ގްރޫޕްތަކަށް ބޮޑަށް. އަޅުގަނޑުމެން ބޭނުންވަނީ ޔަގީންކަން އެ ކެޓަގަރީތަކުގެ ބޭފުޅުން ވެކްސިން ޖަހައިފިކަން ޔަގީން ކުރަން. އެކަމުގެ ބޭނުމުގަ މުޅި ކޮމިއުނިޓީއަށް ހުޅުވާލުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ކެޓަގަރީ ވައިސްކޮށް މި ހުޅުވާލަނީ. އެކަމު ހައި ރިސްކް ގްރޫޕްތަކަށް ވެކްސިން ޕްރޮވައިޑް ކޮށްދިނުމަށް ފަހު ދެން އިތުރު ކެޓަގަރީތަކަށް އަޅުގަނޑުމެން ކުރިއަށް ދާ ގޮތަށް. ދެން ހުޅުވާލަން ބަލާއިރު އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދެ ހަފްތާއިން ނުވަތަ ކޮންމެ ހަފްތާއަކުން ވެސް އަޅުގަނޑުމެން ކަވަރޭޖަށް ބަލާފަ، މިސާލަކަށް މިހާރު މި ހުޅުވާފަ މިހިރަ ކެޓަގަރީގެ ބޮޑު ބައެއް އަޅުގަނޑުމެންނަށް މި ހަފްތާގެ ނިޔަލަށް ކަވަރ ކުރެވިއްޖެ ކަމުގަ ވާނަމަވެސް މިއަންނަ ހަފްތާ ހޮނިހިރު ދުވަހުން ފެށިގެން އަޅުގަނޑުމެން އިތުރު ކެޓަގަރީއެއް އެޑް ކުރަމުން ގެންދާނެ. ޝުކުރިއްޔާ. އެބަހުރިތޯ ރާއްޖޭގެ އާބާދީގެ ބޮޑު ބަޔަކަށް މި ބޫސްޓަ ޑޯޒް ޖެހުމުގެ ކެޕޭސިޓީ؟ އަނެއް ވެކްސިންއަށް ބަލަންޏާމު އަޅުގަނޑުމެންނަށް ވެކްސިން އެބަހުރި. ދެން އަދި ކުރިއަށް އޮތްތާގަ ހަމަ ބޭނުންވާ ވަރަށް ވެކްސިން ހޯދުމުގެ މަސައްކަތް މިހާރު ސަރުކާރުން ދަނީ ކުރިއަށް ގެންދަމުން. އަދި ވަގުތަށް ބަލައިގެންތޯ ދެން ފަރާތަށް ފުރުސަތު ދޭނަން. އިވޭ. އަޅުގަނޑު އާނިފާ މިހާރު ނޫހުގެ ފަރާތުން. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މި މާސްކު އަޅައިގެން މިހާރު މަގުމަތީގަ މީހުން އުޅޭއިރު އެބައިނދޭ ހަމަ މާސްކު ތިރިކޮށްލާފަ ނޫނީ އަސްލު އަޅަންވާ ގޮތަކަށް ނޫން މާސްކު އަޅައިގެން މި އުޅެނީކީ. އެހެންވީމަ މި ގަބޫލު ކުރެވޭތޯ މިހާރު މާސްކު އެޅުމުގެ ބޭނުމެއް އެބައޮތް ކަމަށް؟ ދެން މި ދެވަނަ ސުވާލަކީ، މި ރާއްޖޭގަ މިހާރުގެ ކޮވިޑް ހާލަތު ކިހިނެއްތޯ ސިފަކުރައްވަނީ؟ ދެން މި ތިންވަނަ ސުވާލަކީ، މި އަތޮޅު ތެރޭގަ މިހާރު ވަރަށް ބޮޑަށް ކޮވިޑް ފެތުރެމުން ދާއިރުގަ މި މައުލޫމާތު ލިބޭ އެބަ މި ރަށްރަށަށް ދަތުރުކުރާ ފަރާތްތަކުގެ ވެކްސިން ކާޑު މި ޗެކް ނުކުރާ ކަމަށް. މި ކިހިނެއްތޯ އެޗްޕީއޭއިން އެކަންތައްތައް މޮނިޓަ ކުރޭތޯ؟ އާދެ، ވަރަށް ވަގުތު ވެސް ކުޑަވެފައިވާތީ. މާސްކް އެޅުމުގަ ހަމަ އަދިވެސް އަޅުގަނޑުގެ އިރުޝާދަކީ މާސްކް އަޅަން ޖެހޭނެ، މާސްކް އެޅުން ދޫކޮށްލާ ވަރަކަށް ނުދޭ. އަދި ގިނަ ބަޔަކު މާސްކް އަޅައިގެން ތިބޭ އިރުގަ އޭގެ ފައިދާ ނުކުރާ ގޮތަށް މާސްކް އެޅުމަށް ހަގީގަތުގަ ދެގޮތުން ވެސް އޭގެ ފައިދާ ނުކުރާނެ. އެއްކަމަކީ މާސްކް އެޅުމުގެ އެ ޑިސްކޮމްފޯޓް އެ މީހާ ތަހައްމަލު ކޮށްފަ އަދި ފައިދާ ވެސް ނުކޮށްފަ. އެހެންވީމަ މާސްކް އަޅާށޭ އަދި ރަނގަޅަށް އަޅާށޭ. އެއީ އިނގޭތޯ އިރުޝާދަކީ. ދެން މިވަގުތުގެ ކޮވިޑް ހާލަތަށް ބަލައިފިއްޔާ މި އަޅުމެން ހަމަ ފެށުނު ދެންނެވި ފަދައިން ގާތްގަނޑަކަށް ދުވާލަކު 130 ނުވަތަ 140 ދެމެދުގެ އަދަދަކަށް ކޭސް މި ފެންނަނީ. ދެން އަތޮޅުގެ ވެކްސިން ސެޓްފިކެޓް. އަޅުގަނޑުމެން އަނެއް ވެކްސިން ސެޓްފިކެޓް ޗެކް ކުރަން އޭތި ހަމަ އަތޮޅުތަކުގެ ރަށްރަށުގެ ކައުންސިލްއަށް އޭތި އިންނާނެ ހުޅުވާލާފަ. ކައުންސިލްތަކުން އަޅުގަނޑުމެން މިކޮޅުން ދަތުރު ކުރާއިރުގަ އިންނާނެ ހުއްދައެއް. އެ ހުއްދަ ނެގެން އިންނާނީ އޮންލައިން އަނެއް އަޅުގަނޑުމެން މި ވެކްސިން މި އަޅާ ސިސްޓަމްގަ ދެ ޑޯޒް ހަމަޔަށް އިނިއްޔާމު ވެރިފައިޑް ކަމަށް ދައްކާނެ. އެގޮތަށް ވެރިފައި ވެގެން ދަތުރު ކުރަން އަސްލު އިލްތިމާސް ކޮށްފަ އިންނާނެ. އަދި ދެން އެހެން ފަރާތެއް ބޭނުންތޯ؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އިސްމާއިލް ޝާކިރު އިނގޭތޯ، ސަން އޮންލައިނުން. މި އަޅުގަނޑުގެ ފުރަތަމަ ދެ ސުވާލެއް ކޮށްލަން. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކަށް މި ބޭނުންވަނީ ކޮށްލަން، ތިބޭފުޅުން މި ހޮޓާ، ރެސްޓޯރެންޓް، ކެފޭތަކުގަ ޚިދުމަތްދޭން ތިއްބަވާ ފަރާތްތައް މާސްކް ނާޅާ ތިބޭ އިރުގަ އެ ތަން ފެނުނީމަ އެކަން ހުއްޓުވާ، އެ ތަންތަން ބަންދުކޮށް އެކަހަލަ އުސޫލުތަކެއް ކަން އަމަލު ކުރަމުން ގެންދެވި. މިހާރު ހަމަ ވަރަށް އާންމުކޮށް މި ހޮޓާ، ރެސްޓޯރެންޓް މި ދެންނެވި ފަދަ ތަންތާގަ ޚިދުމަތް ދޭން ތިބޭ ފަރާތްތަކުން ހަމަ މާސްކު ނާޅާ މި ތިބެނީ. މާސްކު ނާޅާ ތިބޭއިރު މާސްކު ފެންނަ ވެސް ނުވާ، ހީވަނީ ދެން ހަމަ މާސްކު ސަމާލުކަން ނުދެނީ ކަންނޭނގެ. އެފަދަ ފަރާތްތަކާ މެދުގަ ހަމަ ވިދާޅުވެއްޖެ، ޑޮކްޓަރ މައުރޫފް ވިދާޅުވެއްޖެ، މާސްކު އެޅުން ހަމަ އޮތީ އޮތް ގޮތަށޭ. އެކަން އަދި ނިންމައެއް ނުލަމޭ، ނިމުމަކަށް ނުގެންނަމޭ. އެހެން ވެއްޖެ ކަމަށްވަންޏާ ހަމަ އެ ހޮޓާ ރެސްޓޯރެންޓްތަކުގެ ޚިދުމަތް ދޭން ތިބޭ ފަރާތްތައް ވެސް ހަމަ އެ ގޮތަށް އަމަލު ކުރަން ޖެހޭނެ. އެހެންވީމަ، އެ ފަރާތްތަކާ މެދު އެއްވެސް ކަހަލަ ފިޔަވަޅު އެޅުންތޯ ނުވަތަ އެ ތަންތަން ހަމަ ކުރިން އެ އަމަލު ކުރެވި އުސޫލުން އެކަން ބައްލަވާ އެބަ ހައްދަވަންތޯ؟ ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މިހާރު މި ފަހަކަށް އައިސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މި ފާހަގަކުރެވޭ މި ކޮވިޑް ބަލީގަ މި ހާލު ސީރިއަސް ވެގެން ހޮސްޕިޓަލުގަ އެޑްމިޓް ކުރާ ފަރާތްތައް ތަންކޮޅެއް މަދުވާ ކަމަށް އެބަ ފާހަގަކުރެވޭ. އެހެންނަމަވެސް، ގާތްގަނޑަކަށް 2000އާ ކައިރިކުރާ އަދަދަކަށް އެކްޓިވް ކޭސް މިވަގުތު ވެސް އެބަ ތިބި. އެހެންވީމަ، އެ ކިހިނެއްތޯ މި ބަލި ޖެހޭ މީހުން ސީރިއަސްވާ ނިސްބަތް ތަންކޮޅެއް މަދީތޯ، ކިހިނެއްތޯ އެ ކަން އެ ދަނީ ކިހިނެއްތޯ؟ ދެވަނަ ސުވާލު. އާދެ، އަޅުގަނޑު ހީވަނީ މި އެންމެ ފަހު ސުވާލަކަށް ކަންނޭނގެ ވާންޖެހެނީ. އޭގަ ވަރަށް އަވަސް ގޮތެއްގަ ރެސްޓޯރެންޓް ކެފޭތަކުގަ އަނެއް ހަމަ މާސްކް އަޅަން ޖެހޭ އިނގޭތޯ ހުރިހާ ބޭފުޅުންވެސް. ހަމަ އޭގަ އަނެއް އެ ނާޅާ ބަޔަކު އަޅުމެންނަށް ހަމަ އެކަމުގެ ހަބަރުތައް ލިބޭ މިންވަރަކުން އެ އަޅަން ޖެހޭ ފިޔަވަޅުތައް ވެސް ހަމަ ކުރިއަށް އެބަ ދޭ އިނގޭތޯ. އަދި އަނެއް އޭގަ ހަމަ މިހާރު ބޮޑަށް އެކަން ހަމަ އަދިވެސް ހަމަ ކުރިއަށް ގެންދަންވީ. ދެން މިހާރު އަނެއް ހަމަ ވެކްސިން ދިނުމުގެ ސަބަބުން އެ ލިބޭ ރައްކާތެރިކަމުގެ الله أكبر، الله أكبر. الله أكبر، الله.